이렇게. 다음에 연유에 찍어 먹는 거. 맛있지. 너무 뜨거워. 국물 마시는 거 찍어야 돼. 맛있겠다. 제다 큰. 양념.
이런 초짜씨. 컵을 여기 두면 컵에 초점이 맞잖아. 숫자 읽을 줄 한자 읽을 줄 몰라가지고 못 읽어서 뒤에 못 읽었어. 오늘은 오프탑에도 올라와서 있습니다. 어떤 팬트도 있어가지고 감성 깜짝이야. 아빠 돈이 데리고 와요. 근데 이거를 이렇게 같이 줘야 되는데? 내 토끼. 오늘 왕빨팬. 쿠키 전부 스틱을 베이셔가스 넣고 아! 답답나. 떡밥먹어 현미 똑같이 생겼다. 같이 활동했을 때니까. 오! 라면 좋아하네 자기는. 요즘 진짜 안 먹잖아. 옛날에는 그래도 못 먹었는데 요즘 먹을 게 너무 많아가지고. 언니 그 로라이즈 같은 거 나 그 얘기 하려고 그랬어. 로라이즈 완전. 언니의 치고를 따라갈 순 없지. 어디 너 기억나냐? 어디 방송국에서 화장실에서 너랑 나랑 거울 앞에 손 씻는 데서 마주친 적 있어. 많이 봤 약간 그런 느낌이 들지 않아? 가죽이 떨어져 있는. 나는 이제 그런 거 좀 느껴가지고 나이가 되면 그 느낌이 거의 100가지도 달라져. 아 근데 진짜 젊었을 때 많이 벗고 다니기 잘했어. 벗고 다니기 잘했어. 벗었어야 되는데. 짜장면 먹자 이렇게. 해가지고 만사는 하다가 우리끼리 떠들지 말고 가서 떠들자. 네. 됐어. 여기 LP도 있고. LP 좋아해. 오빠가 좋아해가지고. 되게 귀여운 거 많다. 좋고 캐릭터가. 그거는 이제 손으로 다 찢은 거. 언니 그림 많이 좋아했어. 모닝 피자. 이런 건 화분인가? 네, 화분. 저런 도자기 저런 건 너무 예쁘다. 그치? 네. 이거 진짜 예쁘다. 도자기잖아. 언니 이런
트레이도 귀엽다. 이거 귀엽다. 뭐야 이게? 우와, 그냥 장식품인가 봐. 아메리카노 아이스? 나는 결을 알아야 속 시원하게. 모자이크를 한번 배우는 건 어때? 유료야. 아 유료라고? 다음에 우리 돈 모아서 맥북 사거든. 파이널 컷을 한번 구독해보는 게 어때?